오늘은 재채기 멋있게 하는 방법을 알려드리겠습니다. 재채기는 누군가가 당신을 비호감이라고 생각하게 만드는 계기가 될 수 있습니다. 그렇다면 어떻게 재채기를 해야 할까요? 일단 피해야 할 재채기를 알려드리겠습니다. 첫 번째는 웃긴 재채기입니다. 이처럼 우스꽝스러운 재채기는 추해 보일 수 있습니다. 두 번째는 시끄러운 재채기입니다. 시끄럽습니다. 세 번째는 밀당 재채기입니다. 보는 사람이 답답해질 수 있습니다. 그럼 이번에는 멋있게 재채기하는 방법을 알려드리겠습니다. 첫 번째는 무심한 듯 하는 재채기입니다. 이처럼 시크하게 재채기를 하면 이성에게 매력적으로 보일 수 있습니다. 두 번째는 물을 격파하는 재채기입니다. 재채기로도 어떠한 성과를 이루는 모습을 통해 누군가에게 존경을 받을 수 있습니다. 원하는 대로 재채기를 못하겠다고요? 그럼 재채기를 참는 방법을 알려드리겠습니다. 이 표정을 지으면 됩니다. 인중을 최대한 늘리면 재채기를 참을 수 있습니다. 표정이 너무 추하다고요? 원래 추하게 그렇다면 혀를 입천장에 붙이고 압력을 가하면 됩니다. 무표정으로 재채기를 참을 수 있습니다. 오늘은 재채기 멋있게 하는 방법에 대해 알아보았습니다. 감기 조심하세요. 시청해주셔서 감사합니다.